ដល់សម្ដេចទ្រង់ឯកឧត្តមលោកជំទាវអ្នកអង្ញាលោកអង្ញាលោកលោកស្រីប្រិមត្តទូរទស្សនិកជនបានជ្រាបដែរថាគូនេះធ្វើការប្រកួតតែ៣ទឹកទេព្រោះថាពេលវេលាមានកំណត់ដែរថាគូពិសេសទី៤ដែលជាគូចុងក្រោយមកគូក្រហមគឺកីឡាករលិនវិរៈមកពីក្លឹបបូរីរាជសីមរិទ្ធបង្គោលខៀវឈៀនរស្មីគឺជាកីឡាករមកពីក្លឹបរាជសីខេត្តរតនគិរីបាទជួបគ្នានៅក្នុងប្រភេទមួយ៦០គីឡូក្រាមហើយបញ្ជាក់ជូនដល់សម្ដេចទ្រង់ឯកឧត្តមលោក
vitamin B6 ថែរក្សាស្ថិរភាពធម៌ពលនៅក្នុងរាងកាយកាត់បន្ថយភាពនឿយហត់នៅក្នុងសកម្មភាពកីឡាសាភជាតិស្រវឹងនឹងការចងចាំពិសាភេសជ្ជៈផលកម្លាំងវឹកសម្រាប់គ្រប់ការងារគុណចំពោះការចូលរួមសកលវិទ្យាល័យទីគ្រឿងជីបម៉ុងបឹងជីបម៉ុងគុណភាពស្តង់ដាររបផលិតដោយបច្ចេកវិទ្យាអ៊ីតាលីបឹងជីបម៉ុងផលិតឡើងដើម្បីភាពគង់វង្សបឹងជីបម៉ុងប្រជុំមហារង្វាន់ អតីតជនដែលជាវគឹងជីបងចំនួន1000សន្លឹកទទួលបាននៅឆ្នោតកោះចំនួន1សន្លឹកឆ្នោតកោះមន្ត្រីរង្វាន់កថាលោកអ្នកអាចបំពេញព័ត៌មានផ្ទាល់ខ្លួនដាក់នៅក្នុងធុងឆ្នោតដើម្បីមានឱកាសឈ្នះនៅខ្សែកមាសនឹងម៉ូតូហុងដាត្រីមហើយបើបកចាយចាយជំនួនជីបងបាទរាល់ការទិញចំនួន1000សន្លឹកនឹងទទួលបាននៅបន្ទុកចំនួន1000សន្លឹកសម្បានកាន់តែច្រើនរង្វាន់បានកាន់តែធំរង្វាន់ធំគឺរថយន្តអាវ៉ាន់សា ยังบอกโอนผมพลิกมาสัมสัมประตูตุกมาทำไมมาดูยกรางวัลทุ่มคือรถยนต์อาวันซาแต่มันนองเลยตรวจกล่าวกระซองมอมือจึงกระเทียดโอ้ยตัดสนามมาเจอซองไว้ดาวโจแต่มันนองฮะไปเลยอยู่เป็นเปลี่ยนเก่าคลายไอ้ปัดติดซะเทียนอะไรไม่ข่าวช่วยมาได้กันเลยลิ้นเรียลุกช่วยมาไม่ปุ๊กสนาม แย่แทนมวยเนี่ยกระดานลงวิบอลเบอร์กาโคเตอร์ก็เลิกเตะสองเวียนเอาช่วยมาได้มาเจอซองไว้เรียกใครนะมาสำหรับในตุ้มปีนี้แล้วนี่ตัดตีมวยนั่งจองออมเอามาได้มาจังโซนโซนมาด้วยยังน่าดำไปต่อดูใจกระเตะแต่ทุนเวียน มาประธานมันเงยเด้บ้านล้างมาบังหายมุกเลิกเตะสังเวียนนั่งกระดามมันเงยบ้านล้างมาเด้บ้านล้างมาหายมาเติร์ดแต่คัดคอมเติร์ดแต่ชี้เยี่ยมบัญชิงอ้อนึ่งลัดตะเพียบแต่ครูเมียนมาดำไปบังหายตัวแต่สนิทชนบ่อยยิ่งบ้านตัวสนาเกี่ยมเซฟปุ๊กมาบอกโอนเดินตามตีชนบ่อยได้ยาได้ก้อนกระปุกเดินตามนานตัวสนาตามเรียในการใส่ตัวตามกระจกตัวตัวเสียคะแนนนี่แต่มาลองเนี่ยโอ้เปลือยตะวัย เลือกเชิงนั่งบังร้องอยู่ถึงกุ้งห้องกับปนัยห้องเตอร์รุ่ยเราไม่ทำเอาไปจ้ะมันตอนมาขนาดใส่ตมลอยไปช่วยไอ้กบชี้ยิ้มโจลสวาพอดสวาพอดเรื่องจิ้มมองคือตาจิ้มเบื้องผลัดนำไปเพียบกุ้งวงเวงมันจะมาเจอทางตรามาเจอเยอะแต่เริ่มกุ้งหอมหอมขายสนามมาได้หมอบพลอยยิ้ม ได้ไก่บ่อรบกลางกองมังกรเขียวไปให้บ่าวมันลอยมังกรหอมอันนี้ไปให้บ้านนี้มามังกรเขียวเชียนรัศมีมีนมากระดามมากระเพลมาดามมากระเพลอาจปราบบ้านกรุบเจาะกรุบหล่อลูกซ้ำอาจจะยกตบช่วยมาเจอซองไปลูกซ้ำปีจงอายสัตย์จงหามจับเอาเปลี่ยนล้วนได้ตัวมือมันนะมังกรบ้านมุนรัศมีบ้านมาจะคงเมื่อปอดมังกรซ้ำโจได้ทราล ว่าเรามาชมว่ามาชมเทียนเลือกเจิงตุลปัตย์ลงยากระดาลบาดเวกาเนี่ยมาใบสันตีปีในการโชว์เครื่องในครั้งต่อไปกูที่บุญอาจจะกูจ้องกราวให้ลูกสนามมาได้โอ้เมียนสนามไปบาดหายไก่บ่อมันยังไงตามมือมาเชี่ยมโฮกัดปิงเตยมุกรบกลางกอลินเรียบาดหายนั่นไอ้ยะโอ้ป่าโจลบาดดับบอลหามควอดมันยังไงยากระดาลบ่มไปครึ่งปูมน้องนำไปสมอาเชี่ยมเลือกเตยมุกรบกลางกอลินเรียเตะกับปัตย์กับเลยเบอร์กลางกอลมังกรเขียวเราเว้ย มากระปุกแต่จกอ้วนมวลสมบัติน่ะแล้วในปรางเงือกกวีกบาล โอ้กวีกบาล
ไอ้ยาสมาชิกวีกบาลถ้าទៅเลยหุ้ยมาឥឡូវនេះសូមឲ្យបាទចៅក្រុមទាំង5កាត់បន្ទុបាទដល់កីឡាករលីនវរៈដែលបានថែមបាទគេថាមិនថែមទេគេថាមានបំណងមានចេតនាក្នុងការទាត់ទៅលើតំបន់ហាមឃាត់របស់កីឡាករឈៀនរស្មីធ្វើឲ្យឈៀនរស្មីនេះដួលគេហៅថាសន្លប់ចុកអ៊ុលមិនមែនសន្លប់ទេចុកអ៊ុលរមូលពេញទីសង្វៀន ឥឡូវនេះបាទអីទេអាញាកណ្ដាលរាប់បានត្រឹមបំបីបានបន្តការប្រកួតបានទៀតគូកណ្ដាលបន្តទៀតទៅបាទមួយពីរលោកស្ដាំធាក់មួយជើងគាត់ឆ្វេងចាប់ជើងគាត់ហើយហើយស្ដាំមុខចូលមកលើលីនវរៈតែម្ដងតាមលោកស្ដាំឲ្យព្រៀបជាប់បាទអាញាកណ្ដាលមិនខ្ចីជូតឈាមឲ្យលីនវរៈ ຕົກຫົກກັດປິ່ນໃຕ້ຫມົກອໍຫມួយປີຈຸກກົງຊ្វេងຈຸກກົງສະດໍາສະດໍາຮຽງຄົນຈຸກກົງຊ្វេងຈຸກກົງສະດໍາກຣີບກະກໍໂຈປ້ອງຄລຽຈືງນະຕຸລລອຍລິນວະອັດມີສັນລໍນາຫນ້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 າຫນ
ຈັ່ງກະດາຄວັນໃນຈັ່ງຊົວໄປກະດາເປັນເວລາຕໍ່ໄປນາທີຈັ່ງກ້າວຈັ່ງມາສົ້ນສົ້ນແຕ່ງເຕດາມຽນບັນຈັ່ງອໍມາຕົກເຖືອ ເພິ່ນເລີຍເກີດມາຕະມຸກຕັນຂ້າຍຕື້ຂ້າຍຕື້ໃຫ້ລູກຊ្វេງມະໄດສະໄດຈົ່ງຫາມແລະຕົດແຖມແລະສະໄມດາໂຈອີ່ໂຍແລະຕົດຊ្វេງອີ່ຍັກມະນະມາຈຶງແລະລູກສະດໍາມະໄດໄວແລະແຖຕອດເວງມະໄດສະໄດຈົ່ງຫາມ មួយចូលមួយថយមួយថយមួយចូលម្ដងម្នាក់ម្នាក់ម្ដងកណ្ដាខៅស្ដាំម្ដាយចាប់គ្រីបកកជង្គង់ឆ្វេងឆ្វេងសងវិញដៃផ្ទោះជង្គង់ស្ដាំរលីមរៈជង្គង់ស្ដាំរបស់ឈៀនអស្មីរៈសុកសងជង្គង់បានជង្គង់វិញសល់តែមួយនាទីជាងទៀតទេអស់មកហើយរៈមួយជើងពេញតាមលុកឆ្វេងអីយយស្ដាំទុតស្ដាំ ลูกสนามมาได้มาวิ่งจอมจอมหมดนำหอยก็ช่วยมาเยอะเรียนเรียนมาเรียสมัยนั้นยิ้มจอมมาเรียนั่นแท้ที่ยิ้มโจลมันเจ้าเลยว่าที่ยิ้มโจลสมัยจะถอยแต่มุกเรียนมาเรียสมัยนั้นยิ้มแท้มาเรียโจลเรียนเอาจุดกุ้งโปรปอช่วยบุกสนาม อ๋อนารสมัยเรียบร้อยจุกงช่วยนารสมัยสนามเมาเรียบมาเจอมาตะโจเด็ดตัดสนามแทะช่วยลูกสนามเรียโจมาดัดแทะมาเจอที่ไรนารสมัยลูกสนามแทมวัดช่วยคอยพอดอ๋อเมาละบอมาให้บ้านนารสมัยประมาณวินาทีเดียวเตะย่าวัดมวยจับเชิงตัวไปเจอกราบรุ่งรัวกับบันไดลงอาญากระดาล สกัดเงียบมาใบสันจับตักตีไปมามาเตยจะนำมาเตรียมในลาตพอลในการประกวดรบกันแล้วก็ตั้งปีออกกุญจุ่มปูพิเศษเปิลกำลังเวิร์กเวิร์กคือเพิเศษเปิลกำลังแบบซ้อมล้างโดยปัจจัยวิจัยคุณภาพปูรบมาเตยละมังพิเศษเปิลกำลังเวิร์กสมบูรณ์โดยวิตามินเบย์ประมุ่ยน้ำเบย์ดับปีได้ช่วยไทยรัสเทอร์เพียบทำประกวดในครั้งเรียงกายกัดบรรทอยเพียบ
nơi hot nơi khnông sạc cam và phiêu cây lá bản sao chiết sờ văng nâng mặt cao nơi cao tròn trăm vì sao phía trước bơm lang vớt sờ lại cúp càng nghe rồi có quân chụp cuộc bương chip mong và đại chụp bương quân phiêu sang đa rập phật tam và chạy về chia Italy bương chip mong phật nằm bay phiêu cung vùng rồi còn lịch và bương chip mong đo chun mà hà đồng quan à tệ thì chun đại chiêu bương chip mong chụp luôn một quan giật lắc thì tôi ban cho nó câu mui và chân áo công mình treo ban mình treo đồng quan ai cũng bay và quan mình hai bài là đây là quan cái là con bằng cô kêu chân này học bằng cô là hôm